పెద్దపల్లి జిల్లా ఎలిగేడు మండలం లలితపల్లికి చెందిన బాహు సమ్మయ్య దంపతులు ఏరువాక పౌర్ణమి పురస్కరించుకుని గోమాతకు కళ్యాణాన్ని జరిపించారు. నాగరాజు శర్మ ఆధ్వర్యంలో కళ్యాణ తంతు ఘనంగా కొనసాగింది. గోమాతకు కళ్యాణం జరిపిస్తే సకల శుభాలు కలుగుతాయని, ప్రజలతో సుభిక్షంగా ఉంటారని నమ్మకమన్నారు నాగరాజు శర్మ. జ్యేష్ఠ మాసంలో వచ్చే శుద్ధ పౌర్ణమిని ఏరువాక పౌర్ణమిని రైతులు పండుగగా జరుపుకుంటారన్నారు. ఏరు అంటే నీరు లేదా నాగలి అని, వాక అంటే ప్రారంభం అనే అర్థాన్ని ఇస్తుందన్నారు. రైతులకు అత్యంత ప్రాముఖ్యమైన పండుగ ఏరువాక పౌర్ణమి అని, వానాకాలం పంటల్లో రైతులు ఏరువాక పౌర్ణమి నాడు ప్రారంభిస్తారని చెప్పారు. ఏరువాక పౌర్ణమి నాడు గోమాత కళ్యాణం జరిపించడం చాలా సంతోషంగా ఉందన్నారు నిర్వాహకులు సమ్మయ్య దంపతులు. ఈరోజు ఏరువాక పౌర్ణమి చాలా వైశిష్టమైన రోజులు. రైతులందరూ కూడా వ్యవసాయాన్ని ఆరంభించుకునేటువంటి రోజు కాబట్టి పశువులను పూజించి వ్యవసాయాన్ని ఆరంభించే ఒక సాంప్రదాయం పూర్వకాలంలో ఉంది. కానీ ఇక్కడ ఏమిటంటే గోవు యొక్క కళ్యాణం చేయాలి. ఎందుకంటే గోవు 33 కోట్ల దేవతల యొక్క స్వరూపం కాబట్టి మన హైందవ సంస్కృతిలో గోమాత ఒక విశిష్టమైనటువంటి యొక్క స్థానం ఉంది. కాబట్టి ఆ యొక్క లోక కళ్యాణార్థం సకల దేవతా స్వరూపంగా, సకల దేవతల యొక్క స్వరూపంగా చేయడం విశేషం. ఈరోజు సోమవారం పౌర్ణమి చాలా వైశిష్టమైనటువంటిది. కాబట్టి ఇక్కడ బావు సమ్మయ్య కుటుంబము మరియు గ్రామ సర్పంచు, పుర ప్రముఖులు, ఇక్కడ ఉండేటువంటి యొక్క స్థానిక రైతులు అందరి యొక్క ఆధ్వర్యంలో ఈ సంవత్సరం వర్షాభావ పరిస్థితులను కూడా ఎదుర్కొని లోక కళ్యాణం సిద్ధించి యుద్ధ వాతావరణాన్ని శాంతించి ప్రపంచమంతా సుభిక్షంగా ఉండాలని లోక కళ్యాణం కొరకు 33 కోట్ల దేవతలను ప్రార్థించే విధంగా గోవు కళ్యాణాన్ని నిర్వహించారు. ఇట్లా దీని ద్వారా మన గో కళ్యాణం చేసుకుంటే బాగుంటుంది. ఇది లోక కళ్యాణం. నువ్వు ప్రతి పౌర్ణమికి నువ్వు ఆవుతోటి స్నానం చేయించుకొని దాన్ని పూజ చేసుకో, నీకు చాలా బాగుంటుంది. అన్న తర్వాత నేను ప్రతి పౌర్ణమి రోజు గోవుకు స్నానం చేయించుకొని మా ఇంటి కుటుంబం, మా పిల్లలు, మా కొడుకులు కూడా అందరం కలిసి పూజ చేసుకుంటాను. ఆ పూజ ద్వారా మాకు ఉత్సాహం కల్పించింది. ఆ గోమాత మాకు ఉత్సాహం చెప్పించింది. ఆ తర్వాత నేను వేరే సంవత్సరం ఈ ఏరువాక పౌర్ణమి రోజే గో కళ్యాణం చేసుకున్నాం. కాకపోతే చిన్నగా చేసుకున్నాం. ఈ సంవత్సరం ఆ ఉత్సాహానికి ఎక్కువ చేసుకోవాలి, మంచిగా చేసుకోవాలి. కులం అందరితోటి